기운 드라이요. 기운 드라이요. 오늘 동화교실 할 건데 금도끼 은도끼 그거를 용명이 쌤 스타일로 또 바꾸셨다고요? 네, 한번 보겠습니다. 네, 넘겨주세요. 옛날에 네. 마음씨 착한 나무꾼이 살았어요. 나무꾼은 아주 가난했어요. 가진 거라곤 낡은 쇠도끼 한 자루뿐이었어요. 뒤에 지게도 있어요. 산에 가서 나무를 하고 있어요. 쉬지 않고 도끼질 했습니다. 네. 이마랑 손바닥에 땀이 줄줄 흘렀어요. 손이 미끄러워요. 네. 그래서 도끼를 연못에 빠뜨렸어요. 연못 더러워지는데 근데 일부러 버린 게 아니네요. 네, 실수로 버렸어요. 실수로 손에 땀이 많아가지고 다한증. 네. 어, 지금 물고기 방 나는 거 보세요. 나무꾼은 너무 슬퍼합니다. 너무 슬퍼요. 소리를 울고 있어요. 그랬더니 연못에 구름이 생기면서 영감이 일어났어요. 산신령이라고 하네요. 네. 실제로 산신령이 있습니까? 아니, 산신령은 뭐냐면요. 네. 산은 자, 신이 지킨다는 영감이에요. 아, 산신령 삼행시네요? 네. 산을 지키는 공무원쯤 되겠네요. 아, 맞아요. 팔국공무원이에요, 팔국공무원. 왜 나타났죠? 연못에다가 쓰레기 버려가지고. 아! 쓰레기를 무단투기해서 산을 자신이 지킨다는 영감이 나타났네요. 네. 그래서 당황했어요. 네네. 소중한 도끼를 연못에 빠뜨려서 그럽니다. 아, 네네. 당황했네요. 당황했네요. 네, 당황하셨어요. 네. 네, 그러더니 연못 속으로 들어갔어요. 스킨스쿠버? 네네. 장수부 자격증 가지고 있나봐요. 자격증 있어요. 지원할 수 있어요. 잠시 뒤에 나타났습니다. 오. 이 도끼가 네 도끼냐? 금도끼였어, 금도끼. 오, 금도끼를. 무게가 한 20kg 되는 것 같아요. 무게 20kg면 한 10억 넘는 것 같은데요. 10억. 와. 왜 갑자기 포상을 주는 건가요? 이 공무원은 일을 많이 해가지고요. 네. 딱 눈만 봐도 알아요. 아, 거짓말 하는지 아닌지. 무단 투기가 아니라 실수로 버렸다는 거를 본인이 인정했기 때문에. 그래서 포상을 주려고 했는데, 네. 저거 보세요. 눈을 저렇게 초롱초롱 하면서, 네. 가지고 싶지만, 거절합니다. 이것도 진심이 통했어요. 오, 네. 그러자 다시 연못으로 갑니다. 네. 금은 너무 부담스러웠나? 네. 그래서 은을 가져옵니다. 은도끼 이것도 17kg 정도 되는 것 같아요. 오. 한 손으로 들고 있어요. 되게 운동 많이 하셨어요. 그러고 보니까 굉장히 덩치가 좋으세요. 네, 맞아요. 그래서 이 도끼도 주려고 합니다. 네. 하지만 저는 이제 씁니다. 제 도끼나 네. 주세요. 예상도 상신경이 이거 둘 다 가져가라. 오, 근데 8급 공무원이 저렇게 비싼 10억이 넘는 것을 저렇게 줄 수 있나요? 누구 권한인가요? 2006년 뭐 대통령 올림 이런 거 적혀 있어요. 아, 대통령이 준 거네요. 네, 저기 뒤에 적혀 있을 거예요. 네. 그래서 가지고 집에 갑니다. 네. 너무 기쁘겠죠? 집에 가서 이제 부모님께 드리고 큰 부자가 되었어요. 오. 빨리 집 샀어요. 네. 집이 매물이 있었나 봐요. 욕심쟁이 나무꾼은 야, 니 어떻게 금도끼, 은도끼 얻었냐 해가지고 네. 쇠도끼 물에 빠뜨리니까 받았다고 하니까 가가지고 똑같이 했어요. 무단투기, 쓰레기 무단투기. 네, 쓰레기 무단투기. 지금 그러면... 동물들이 다 보고 있어요. 네. 산을 자신을 지킨다. 영감이 나타나서 호통을 쳤습니다. 천두 같은 목소리로. 우르르 쾅쾅. 놀래가지고 나무에 도망쳤는데요. 네. 별로 안 맞았어요. 쓰레기 무단투기가 벌인 꽤 있을 텐데. 벌금도 받고 네. 징역도 살아야 돼요. 맞아요. 아마 초범이라서 보내준 것 같은데 한번 봐줘서 다행입니다. 네, 이제 쓰레기 무단투기 하면 안 되겠다. 네, 그래서 진심으로 진짜 눈물 났네요. 네. 금도끼 은도끼 동화를 보니까 쓰레기를 버리는 건 나쁜 일이다. 네, 진짜 나쁜 일이에요. 네. 이렇게 하면 후세에 좋은 환경을 물려줄 수가 없잖아요, 맞죠? 없어요, 없어요. 저렇게 욕심 많은 나무꾼처럼 자연을 훼손하면 하늘을 회색으로 그릴 수밖에 없는 그런 안 좋은 일이 나타납니다. 맞아요. 우리 친구들도 생각을 하고 또 조심을 해서 환경을 잘 지켜주셨으면 좋겠습니다. 좋겠습니다. 네, 여기까지 하겠습니다. 바이오. 바이오.